당기면서 이렇게 얘를 밀어. 꽂으면 끝. 회색이 밀리는구나. 주황색만 찾으면 돼. 박철민 교도관님도 함께 나가시라고. 다 죽었어? 살아있어. 살아있어. 가운데는 무서워. 나 이런 거는 진짜 쉽지 않더라. 오빠 이런 거 잘하네. 나 이런 건. 근데 아까 되게 막 깜짝 놀랐잖아. 아 그거는 너무 전혀 예상을 못해. 근데 갑자기 이렇게 돼가지고. 아까 막 막 이랬잖아. 맞아. 그거 꼭 영상에 남기고 싶어? 이거 해볼까? 근데 쭉 안 나오지. 이거 빠르게 해야 될 텐데. 하면 생각이 느껴질 것 같아. 살아있는 건 보면 안 돼, 알았지? 얘 살아있잖아, 머리. 나 울고 싶어. 이거는 구이에 먹을 거. 구이랑 대가리 튀김. 짠. 맛일까 이게? 어때? 맛있어? 맛있다. 맛있다. 진짜 맛있다. 도톰하다, 진짜 도톰하다. 엄청 찰지고 좋다. 탱글탱글해. 와, 겁나 통통해서. 아니 괜찮아. 이거 배는 간장게장 물을 아니야? 이거 어제 제가 등갈비 미리 재워놓은 거예요. 이제 3차전. 3차전은 콘치즈 불갈비. 이거 먹으면 배부를 것 같지 않아? 양이 많네. 그치? 700g이어가지고 처음엔 적어 보였는데 오, 한 10분 데쳐가지고 많이 익었겠네. 와. 이거 치즈 완전 칼로리 폭탄. 왜? 진짜 맛있겠다.
가운데 거를 먹어봐. 그렇게 해서 봐봐요. 이렇게 먹어야 돼. 비는 거 아니야? 이거지. 응. 하지 마, 못 믿고 있어. 최고입니다. 장난 아니다. 이거라면 엄청 많이 연습할 수 있을 거야, 그치? 그래서 내가 왜 그냥 이걸 가져가려고 하냐면 여기 재밌을 수도 있잖아. 재밌을 수 있는 잘했지. 지금 떠가겠는데? 우리 대형 아유 잘 먹는다. 미치겠다. 그런 거 아니야? 나 이거 먹을게. 이거 먹어. 쉽지 않아? 하나, 둘, 셋. 굿. 그지. 되게 맛있던데. 근데 뭔가 이거 먹으니까 겨울이 오는 것 같아. 난 겨울을 너무 안 좋아하니까 여름이 가면 결국엔 겨울이 오잖아. 그래서 싫어. 겨울이 누구보다 길게 느껴지거든. 가을은 되게 짧고. 저 슬픕니다. 신경 쓰지 마세요. 빨리 좀 먹으시겠네. 왜 신경? 맛있어? 맛없지? 너무 묽어. 할 수 있습니다. 드디어? 저거 좀 꺼주라. 잠깐. 오, 괜찮아. 뜨거. 아까 오 치질러. 와. 맛있다. 치즈 장난 아니야. 맛있다. 짱인데? 맛있지? 대박이야. 맛있다. 근데 진짜 맛있어. 아 진짜 맛있다. 아니, 치즈가 되게 맛있어. 그냥 먹는 거랑 진짜 다르다. 이거? 됐어. 아닌가? 된 거 같은데? 좀 더 해?
얘는 약간 호박죽 느낌. 호박 섞였나봐. 배는 안 고프지만 일단 먹는다. 그러게, 단호박 묽은 맛이다. 배고팠어? 배고팠던 것 같아. 우리 맛있어? 얘 넣고 얘를 넣고 얘 찍어야 되나? 얘. 뭐뭐 넣었어? 맛집 찾기 달인이라니까 나는. 이렇게 쑥딱 tas냐? 어? 근데 이렇게 쑥딱 찼다. 100점 6점 넘다. 댓글에서 힌트가 평점이 그렇게 높진 않아. 왜 평점이 높다고 무조건 맛있는 것도 아니야. 평점에 그게 조작이 들어가 있어. 광고. 우리 양 많다. 야 뭔가 추워가지고 공국수 시켰어. 신기하다. 들깨 수제비에 뻥튀기 같이 먹으라는 거네. 맛있다, 뻥튀기. 찍어 먹을까? 엄마들이 좋아한다. 나야, 나. 아직 어리다. 내 취향이야. 엄마 취향. 자기 멜론구나. 팥죽 먹는 거야. 고소인데? 응? 다 달랐다. 파리에서.